హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు న్యూ వీడియో. ఈ రోజు మాట్లాడతాం NS160 గురించి. చూడొచ్చు, మన దగ్గర NS160 వచ్చింది. చూడొచ్చు 1000 కిలోమీటర్ నడిచింది. చూడొచ్చు, ఇది ఫైరింగ్ అంటే ఎక్సలెంట్ ఆటోమేటిక్ అవుతుంది. సౌండ్ వస్తుంది. ఇది ట్యాంక్ ఇప్పి చూడొచ్చు ట్యాంక్ ఇప్పి చూస్తే మనం ఇక్కడ నుంచి ప్రాబ్లం ఏమి కనిపిస్తుంది అంటే తోడర్ బాడీ బయటికి వెళ్ళినట్టు కనిపిస్తుంది. చూడొచ్చు, తోడర్ బాడీ బయటికి వెళ్ళి కనిపిస్తుంది. ఇక్కడ నుంచి చూస్తే మనకు తోడర్ బాడీ బయటికి వెళ్ళిపోయింది. దీనివల్లనే మనకు మిస్ఫైర్ అవుతుండే గురు అని. ఒకవేళ ఇట్లా క్లియర్ అయిపోతే ఓవర్ స్పీడ్ కొట్టొద్దు ఎక్కువ, ఎందుకంటే ప్రాబ్లం ఫేస్ అవుతుంది. కొత్త బండ్లకు ఒకవేళ ఎక్కువ కొడితే ఇది మన వాల్స్ అవి ఉంటాయి కదా, దానివల్లనే ఇది డిస్ట్రాక్ట్ అయిపోతుంది మొత్తం. చూడొచ్చు, మొత్తం ఫిట్టింగ్ కూడా అయిపోయింది బండి. ఇది మొత్తం అసెంబ్లీ చేద్దాం. దీనికి మొత్తం ట్రయల్ కొట్టి అయిపోయింది బండి. ఇక్కడ నుంచి మనం ట్రయల్ కూడా కొట్టవచ్చు. చూడొచ్చు, మనం ట్రయల్ కొట్టి ఒకవేళ కస్టమర్కి 30 చేద్దాం. ఒకవేళ కొత్త వాళ్ళు వస్తే లైక్ అవుట్, షేర్ చేసుకోండి, సబ్స్క్రైబ్ చేసుకోండి.